Matthew chapter 2. Τοῦ δὲ Ἰησοῦ γεννηθέντας ἐν Βηθλεχὲμ τῆς Ἰουδαίας ἐν ἡμέραις Ἡρῴδου τοῦ βασιλέως, ἰδοὺ μάγοι ἀπὰ ἀναταλῶν παρήγγεντα εἰς Ἱεροσόλυμα, λέγοντες· Ποῦ ἐστιν ὁ τεχθὴς βασιλεὺς τῶν Ἰουδαίων; Ἴδαμεν γὰρ αὐτοῦ τὸν ἀστέρα ἐν τῇ ἀνατολῇ, καὶ ἦλθομεν προσκυνῆσαι αὐτῷ. Ἀκούσας δὲ ὁ βασιλεὺς Ἡρῴδης ἐταράχθη, καὶ πᾶσα Ἱεροσόλυμα μετ᾽ αὐτοῦ. Καὶ συναγαγὼν πάντας τοὺς ἀρχιερεῖς καὶ γραμματεῖς τοῦ λαοῦ ἐπυνθάνεται παρ᾽ αὐτῶν, ποῦ ὁ Χριστὸς γεννᾶται. Οἱ δὲ εἶπον αὐτῷ· Ἐν Βηθλεχὲμ τῆς Ἰουδαίας, οὕτως γὰρ γέγραπται διὰ τοῦ προφήτου· καὶ σύ, Βηθλεὲμ γῇ Ἰούδα, οὐδαμῶς ἐλαχίστη εἶ ἐν τοῖς ἡγεμάσιν Ἰούδα· ἐκ σοῦ γὰρ ἐξελεύσεται ἡγούμενος, πάστης ποιμανεῖ τὸν λαόν μου τὸν Ἰσραήλ. Τάτੈ Ἡρῴδης λάθρα καλέσας τοὺς μάγους ἐκρύβωσεν παρ᾽ αὐτῶν τὸν χρόνον τοῦ φαινομένου ἀστέρας. Καὶ πέμψας αὐτοὺς εἰς Βηθλεὲμ εἶπεν· Πορευθέντες ἐξετάσατε ἀκριβῶς περὶ τοῦ παιδίου· ἐπάνδε ἥρετε, ἀπαγγέλλετέ μοι, ὅπως κἀγὼ ἐλθὼν προσκυνήσω αὐτῷ. Οἱ δὲ ἀκούσαντες τοῦ βασιλέως ἐπορεύθησαν, καὶ ἰδοὺ ὁ ἀστὴρ ὃν εἶδον ἐν τῇ ἀνατολῇ προήγον αὐτούς, ἕως ἐλθὼν ἐστάθη ἐπάνω οὗ ἦν τὸ παιδίον. Ἰδάντες δὲ τὸν ἀστέρα ἐχάρησαν χαρὰν μεγάλην σφόδρᾳ. Καὶ ἐλθάντες εἰς τὴν οἰκίαν εἶδον τὸ παιδίον μετὰ Μαρίας τῆς μητρὸς αὐτοῦ, καὶ πεσάντες προσεκύνησαν αὐτῷ. Καὶ ἀνοίξαντες τοὺς θησαροὺς αὐτῶν προσήνεγκαν αὐτῷ δῶρα, χρυσᾶν καὶ λίβανον καὶ σμύρναν. Καὶ χρηματισθέντες κατ᾽ ἄναρ μὴ ἀνακάμψαι πρὸς Ἡρῴδην, δι᾽ ἄλλης ἁδοῦ ἀναχώρησαν εἰς τὴν χώραν αὐτῶν. Ἀναχωρησάντων δὲ αὐτῶν ἰδοὺ ἄγγελος Κυρίου φαίνεται κατ᾽ ἄναρ τῷ Ἰωσὴφ λέγων· Ἐγερθείς, παράλαβε τὸ παιδίον καὶ τὴν μητέρα αὐτοῦ καὶ φύγε εἰς Αἴγυπτον, καὶ ἴσῃ ἐκεῖ ἕως ἂν εἴπω σοι· μέλει γὰρ Ἡρῴδης ζητεῖν τὸ παιδίον τοῦ ἀπελέσαι αὐτά. Ὁ δὲ ἐγερθεὶς παρέλαβεν τὸ παιδίον καὶ τὴν μητέρα αὐτοῦ νυκτὸς καὶ ἀναχώρησεν εἰς Αἴγυπτον. Καὶ ἦν ἐκεῖ ἕως τῆς τελειωτῆς Ἡρῴδου, ἵνα πληρωθῇ τὰ ῥηθῖν ὑπὸ Κυρίου διὰ τοῦ προφήτου λέγοντος· Ἐξ Αἰγύπτου ἐκάλεσα τὸν υἱόν μου. Τάτੈ Ἡρῴδης ἰδὼν ὅτι ἠνεπέχθη ὑπὸ τῶν μάγων ἐθυμώθη λίον, καὶ ἀποστέλλας ἀνήλεν πάντας τοὺς παῖδας τοὺς ἐν Βηθλεὲμ καὶ ἐν πᾶσιν τοῖς ὁρίοις αὐτῆς, ἀπὸ διετοῦς καὶ κατωτέρω, κατὰ τὸν χρόνον ὃν ἐκρύβωσεν παρὰ τῶν μάγων. Τάτੈ ἐπληρώθη τὰ ῥηθῖν διὰ Ἱερεμίου τοῦ προφήτου λέγοντος· Φωνὴ ἐν Ῥαμᾷ ἐκούσθη, κλαυθμὸς καὶ ἀταρμὸς παλοῦς· Ραχὴλ κλαίουσα τὰ τέκνα αὐτῆς, καὶ οὐκ ἔθελεν παρακληθῆναι, ὅτι οὐκ ἦσιν. Τελειωτήσαντες δὲ τοῦ Ἡρῴδου, ἰδοὺ ἄγγελος Κυρίου φαίνεται κατ᾽ ἄναρ τῷ Ἰωσὴφ ἐν Αἰγύπτῳ, λέγων· Ἐγερθείς, παράλαβε τὸ παιδίον καὶ τὴν μητέρα αὐτοῦ, καὶ πορεύου εἰς γῆν Ἰσραήλ· τεθνίκασιν γὰρ οἱ ζητοῦντες τὴν ψυχὴν τοῦ παιδίου. Ὁ δὲ ἐγερθεὶς παρέλαβεν τὸ παιδίον καὶ τὴν μητέρα αὐτοῦ καὶ ἐσῆλθεν εἰς γῆν Ἰσραήλ. Ἀκούσας δὲ ὅτι Ἀρχέλαος βασιλεύει τῆς Ἰουδαίας ἀντὶ τοῦ πατρὸς αὐτοῦ Ἡρῴδου, ἐφοβήθη ἐκεῖ ἀπελθεῖν. Χρηματισθεὶς δὲ κατ᾽ ἄναρ ἀναχώρησεν εἰς τὰ μέρη τῆς Γαλιλαίας, καὶ ἐλθὼν κατῴκησεν εἰς πόλιν λεγομένην Ναζαρέτ, ὅπως πληρωθῇ τὰ ῥηθῖν διὰ τῶν προφητῶν, ὅτι Ναζηραῖος κληθήσεται.